작년에 또 시즌 초반에 네. 갑자기 마무리가 돼가지고 또 중후반까지 굉장히 잘했잖아요. 네네. 팀이 힘들 때도 큰 힘이 됐는데 그때 어떤 느낌은 계속 간직하고 있어요. 막판에 또 후반에 조금 떨어지는 그런 것도 있었거든요. 근데 솔직히 지금 안 좋은 기록을 행진 중에 계속 진행 중이라 솔직히 좀 부담은 됐어요 초반에. 네. 그러니까 제 뒤에 마무리 나간다고 했을 때 마무리 투수가 제 뒤에는 없잖아요. 지든가 이기든가 그 둘 중에 하나니까. 근데 또 진다는 생각은 안 했는데 이게 또 기록이 계속 세워지다 보니까 어느 순간 그냥 좀 많이 놓게 되더라고요. 그게. 네, 그러다 보니까 또 좋을 때도 있고 안 좋을 때도 있었는데 거기서 또 한 단계 더 제가 좀 성숙해진다 그런 생각이 좀 들었고, 그리고 또 안 좋고 나서는 마무리를 이제 약간 보직 됐을 때는 좀 더 편안하게 던졌던 것 같아요. 네. 좀 부담감도 내려놓고. 네. 올해가 장시환 선수한테 좀 특별할 것 같기도 해요. 그 얘기도 하고 네. 팀도 이제 혈통치도 되게 중요한 모멘텀이 되는 그런 시즌이긴 한데 지금 어때요? 제가 두 번째죠 지금 정우람 다음이죠? 네, 너무 두죠. 네. 제가 지금 하나 와서 지금 4년째거든요. 근데 4년째 하면서 올해가 분위기가 제일 좋아요. 그러니까 뭐 외부 FA들도 많이 데려왔고 지금 또 어린 선수들도 최근 몇 년 동안 많이 이제 기량도 많이 오른 것 같고, 기존 선수들도 이제 더 열심히 해서 어린 선수들한테 등을 주려고 자리 안 뺏기려고 경쟁을 좀 많이 하고, 그런 분위기 속에서 또 즐겁게 하려고 하다 보니까 올해는 그래도 조금 제 생각이지만 그래도 꼴찌는 안 하고 그래도 올라가지 않을까. 분위기로 봤을 땐 지금 현재로서는 그래요. 본인 개인으로는 캠프 진행 착착 잘 되고 있습니까? 단계 잘 밟고 있어요? 어때요? 근데 저는 매년 항상 캠프 때는 100%로 한다고 생각하고 비시즌에 만들고 왔기 때문에 지금도 거의 시즌 들어가면 될 정도? 네, 다 된 것 같아요. 원래 항상 이 시기에 그 정도 구속이 찍히나요? 네. 그러니까 저희 야구 선수들 사이에서는 150 던지는 사람들은 365일 그냥 150 던진다고 생각하고 하죠. 네. 그렇게 얘기를 하고. 역시 못 던지는 사람이 너무 많아. 근데 근데 요즘에 저희 팀이 갑자기 150이 많아지고 저는 이제 약간 평균 구속이 됐어요. 어제 김범수 선수는 이제 랭킹이 한 4, 5등 정도 되는 것 같다고 그러더라고요. 저는 그럼 분수가 4, 5등이면 저 5, 6등 하겠네요. 그런 선배들을 보시면 어떤 생각이 드시나요? 그러니까 어릴 때는 잘 못 느꼈는데 이제 저도 나이가 먹은 건지 이게 미국에서 피칭하는데 이제 조가 나눠져 있잖아요. 동준주랑 승욱이랑 같은 야 쟤네는 190인데 근데 옆에서 190이잖아요. 그거랑은 좀 별개지. 그래서 이제 옛날에 저 어릴 때 형들이 했던 말이 있거든요. 150이랑 피칭 안 한다고. 이제 하면은 자기가 이제 안 나와 보이고 그러니까. 근데 또 동주랑 이제 승혁이는 어디 보이고 그러지. 약간 거기서 약간 그런 게 딱 느껴지더라고요. 지금부터 그렇게 어린 건 아닌데. 아 저보다 어리니까. 그 계약도 새롭게 하셨는데 새롭게 하시고 나서 첫 해잖아요. 좀 네. 어떻게 좀 마음가짐 또 다른 게 있을까요? 또 잘해야 된다는 생각밖에 없죠. 네, 그러니까 저를 또 부산에서 좋게 봐주셔가지고 좋은 계약을 일단 해주셨으니까 그거에 대해서 또 저는 보답을 해야 된다고 생각하고, 그래서 올해 더 열심히 더 준비를 잘했던 것 같아요. 네. 더 안 아프기 위해서 더 준비를 했고, 지금 그래서 더 다른 해보다 좀 더 좋은 것 같아요. 몸 상태. 다른 데보다 조금 다른 어떤 그런 프로그램 같은 거 했어요. 많이 졌죠. 쉬는 걸로. 휴식을 더 강조하면서 했죠. 몸 회복을 더 주면서 할 건 하되 휴식할 때는 푹 쉬고. 뮤지컬 트레이너가 그런 쪽으로 좀 많이 강조하지 않나요? 휴식 같은 거 많이 이야기하는 것 같은데. 네, 많이 강조. 그러니까 저도 그거를 하다 보니까 그게 또 중요하다는 걸 느끼게 돼가지고 저희는 이제 몸을 쓰는 직업이잖아요. 그러다 보니까
또 힘을 쓰려고 하면은 그 힘을 또 축적을 잘해야 되고 축적하려면 휴식을 잘 취해야 되는데 이제 저도 그랬고 지금 선수들 모두 그렇게 생각할 거예요. 안 되면은 안 되니까 더 하고 잘 되면 그걸 유지하려고 더 하고 그럼 휴식할 수 있는 부분이 없잖아요. 그러니까 안 될 때도 저는 쉬고 잘 될 때도 쉬고 안 될 때는 해봤자 안 좋은 기억만 계속 몸에 새겨 약간 이 기억 남고 기억되고 잘 되는 거는 잘 돼도 다음날 또 경기를 해야 되니까 그걸 또 있고 휴식을 강조하시는 건 좀 연차가 쌓여서 좀 그런 것도 있을까 하면서 좀 그런 것도 있는 것 같아요. 질릴 것 같습니다. 근데 저는 이게 맞는 거라고 저는 저한테는 맞다고 생각하는데 다른 선수들은 어떻게 생각할지 모르겠지만 이게 저희는 몸을 쓰는 직업이다 보니까 몸이 제 생명이잖아요. 네. 계속 몸을 혹사시키는 거는 경기에 나가서 악영향을 줄 수 있는 거고 최상의 컨디션에 나가야 뭐 좋은 결과가 나올 수도 있는 거고 그러다 보니까 근데 저희 또 선수들도 조금 운동량이 좀 많이 줄어서 그런지 그래도 캠프 원래 힘든데 컨디션이 보면 다 투수들 같은 경우에는 아픈 사람들도 거의 없고 그래서 다 약간 더 좋게 작은 휴식의 중요성을 우리 투수들한테 좀 강조하고 싶은 거나 조언을 해주는 게 있어요. 자신의 경험을 바탕으로 해준 게 있을까요? 저는 야구 잘한다고 생각을 하지 않아요. 말을 해요. 다 모든 선수들이 프로에 오면은 잘해서 돈 버는 게 1번이잖아요. 프로에 와서 목표가 그거고. 근데 잘한다고 해서 다 잘하면은 다 메이저리그 가야 돼. 이정우랑 정우랑 뭐 강백호 선수 같이 정국과 같이 그냥 첫 해부터 시즌상 받고 그래야 되는 게 맞는데 그런 선수들은 진짜 국소수잖아요. 근데 잘하려고 하기 위해서는 저도 잘하려고 하기 위해 준비를 하는 과정이고 준비가 돼야 그거를 뭐 잘할 수도 있는 거고 못할 수도 있는 거지만 그게 준비가 안 됐을 때는 이게 회복이 안 되더라고요. 잘하려고 했을 때 약간 그냥 포기하게 되고 다시 올라오기가 힘든데 그냥 나는 버틴다고 생각하고 했을 때는 하루하루가 그냥 오늘 됐으니까 내일은 또 다른 날이고 계속 이렇게 바뀌더라고요. 그래서 약간 그런 걸 좀 많이 얘기해 주죠. 너무 처음부터 너무 저 앞에 보고 가지 말고 그냥 1년 내가 이거를 쌓아가지고 어느 해에 포텐이 터질 수 있는 거니까 그걸 이제 준비하자 이렇게 준비해라 이렇게 얘기하거든요. 신야 선수도 정선 선수가 많이 가르쳐줬다고 얘기하더라고요. 어떤 거를 좀 얘기를 해주셨어요? 작년에 처음 이제 페냐도 밖에서 온 거잖아요. 왔는데 이제 처음에 와서 캐치볼 하는 걸 봤는데 투심 이 구위가 너무 좋은 거예요. 옆에서 봤을 때도. 근데 시합 때는 정작 투심만 나죠. 그래서 그 얘기를 해줬죠. 왜 포심 이 힘이 좋은데 왜 자꾸 힘없는 투심을 던지냐. 자기는 태어날 때부터 던진 게 투심이라는 거예요. 네. 그래서 포심을 안 던져봤으니까 자기는 이제 불안한 거죠. 저희가 투심 잡고 던지는 것처럼. 그래서 이제 투심 말고 투심을 던져봤으면 재밌겠다. 우리나라 선수들 외국 선수들보다 더 이 컨택률이나 그런 게 더 좋고 투심이라고 생각하면 아예 공 뭐 칠 생각도 하다 보니까 그거 얘기하고 자기도 이제 연습을 하더니 또 경기력이 이제 좋아지기 시작하는 게 보이더라고요. 이제 포심이랑 투심을 섞어 던지니까 그 부분 딱 하나. 딱 하나 치고 큰 얘기를 해주셨는데. 근데 뭐 저 선수도 잘하면 저희 팀한테는 되게 좋은 거니까. 못하면 저희도 안 좋은 거고 선수들도. 올해는 팀이 좀 달라져 보일 거라고 생각했잖아요. 네. 우리는 오늘 올해 어떤 시즌을 보냈으면 좋겠어요? 저는 일단 18연패부터 아까도 잠깐 얘기했는데 그 기록들은 의식을 안 하려고 해도 의식이 될 것 같은데 그냥 저희 팀 첫 승이 제가 했으면 좋겠어요. 근데 마무리를 맡으시면 네.
그러니까 좋은 게 이제 아니잖아. 치면 아무리 세이브가 쌓여도 그거는 이제 끊어내시기가 쉽지가 4분만 않아요. 승할게요. 승수 되려면 일단 뭐 블로운을 하고 동점 상황에 동점에서 나오면 되고. 근데 동점 상황에 나갈 때가 제일 힘들어. 이게 승 아니면 패니까. 승을 했었어야 되는데 작년에 기회가 안 오더라고요. 사실 승리를 투수가 정할 수 있는 게 아니잖아요. 정하고 싶더라고요. 또 꼭 한 번은 어제도 수창에 만나가지고 스타킹 오셨대. 뭐라 하시나요? 둘이 합쳐서 36연패. 그 전에 방송에서 뭐 안 깨졌으면 좋겠다고 얘기를 했었는데 벌써 깨든가 같이 가든가 둘 중에 하나니까. 닮은데 말이 자꾸 바뀌어. 이제는 지금 같은 동률이니까 깨든가 동률이 같이 가든가 하는데 솔직히 깨는 거는 아닌 것 같고, 그래서 저도 어떻게든 옆에서 끝내고는 싶은데 이게 제 마음처럼 쉽지 않으니까. 아프지 마시고. 네, 감사합니다. 고생 많으셨습니다. 네. 개막전에